ఏంటి సార్ వెళ్ళిపోతున్నారు? ఏం లేదు, టాక్సీ అనుకున్నాను, సారీ. అదే మీటర్ లేకపోయినా ఇది ట్యాక్సీ అనుకోండి. ఎక్కడికి వెళ్ళాలి సార్? అలా ఏదో ఓ పని చేయి, చీకట్లో ఆ చెట్టు కింద పెట్టు, నేను వస్తాను. సార్ ఇది ఓనర్ బండి అండి, దొంగచాటుగా ట్యాక్సీగా నడుపుతున్నాను, కొంచెం చూసి వెళ్తామరా. అలాగే లేవా, రేటుదే ఉంది, కాసేపటి వెళ్ళవా. అలాగే సార్. ట్యాక్సీ చెట్టు కింద పెట్టమంటే ఎందుకు అనుకున్నాను, ఇందుక బ్రోతల కేసు. ఏమైతేనే డబ్బు కోసం ఎన్ని గడ్లు గెలవట్లేదు, ఇదో రకం గడ్డి. ఎలాగైనా సరే డబ్బు సంపాదించి మా ఆవిడికి కొత్త చీర కొనాలి. చూడండి, నన్ను మరీ బజార్ దాన్ని అనుకుంటున్నారేమో. ఫ్యామిలీ టైప్ లేడీని, కొంచెం చూసి ఇవ్వండి రేటు. అలాగే తీసుకో. ఏంటిది నా ఉత్తమ పతిత గొంతులా ఉంది, ఈ ఎడం కన్ను కూడా అదురుతోంది బాగాను. నువ్వా? అమ్మో చీల్చేస్తాను, ఏమనుకుంటున్నావు? బజారు దాని కానండి, ఫ్యామిలీ టైప్ రండి, కొంచెం చూసి ఇవ్వండి. చూసి ఇవ్వాలంట, చూసి ఇవ్వాలి. పొడి చేస్తాను, ఏమనుకుంటున్నావు? ఏ, ఇది పబ్లిక్ ట్యాక్సీ కాదు, ఓనర్ బండి అని మీరు స్పెషల్ గా రేట్ అడిగినప్పుడు లేదా? నేను అడిగితే తప్పొచ్చిద్దా? శీలం పోయింది చించుకుంటారేమిటి? మీరు కొన్న కొత్త చీర ఎవరో చించేసినట్టు. పోసి నీ అమ్మ కడుపు మారా, స్త్రీకి చీర కన్నా శీలం ముఖ్యమే. ఏ, నాకు భర్త ముఖ్యం కాదా? నా కోసం పోగొట్టుకున్నారా శీలం? మీ కళ్ళ జోడు పగిలిపోయి కొనే స్తోమత లేక 10 రోజుల నుంచి తిరుగుతున్నారు. నాకెలాగుంటుంది? నేను ఆడదాన్ని కాదా? ఈ ఇంటి ఇల్లాన్ని కాదా? శీలం గురించి ఆలోచిస్తున్నారట. శీలం కాఫీ కప్పు కింద పడి బద్దలైపోయిన దానికి శీలం పోగొట్టుకున్న దానికి డిఫరెన్స్ తెలియట్లేదు నీకు. శీలం పోగొట్టుకుని చాలక పైగా నా కోసం త్యాగం చేశానంటావేంటి? ఓ నాయనో, దీనికి ఏమీ తెలిసినట్లేదు, చాలా చెప్పాలి దీనికి. కరెక్ట్ గా నేను చెప్పినట్టు చెప్పు. స్త్రీకి శీలము కన్నా ప్రాణము ముఖ్యము. ఏమిటి? నీతో సంసారం చేశాక నాకు కూడా తప్పులే వస్తున్నాయి. కరెక్ట్ గా చెప్తానండు. స్త్రీకి ప్రాణము కన్నా శీలము ముఖ్యము. ప్రాణము పోయినా పర్వాలేదు కాని శీలము పోరాదు. చెప్పు. స్త్రీకి శీలము పోయినా పర్వాలేదు కాని ప్రాణము పోరాదు. చంపేస్తాను అనుకుంటున్నావు? నేను చెప్పింది నువ్వు చెప్తావేంటి? భర్త కోసం ప్రాణాలైనా ఇవ్వచ్చు గాని శీలమును మాత్రం అమ్మేయరాదు. శీలమును మాత్రం అమ్మే. ఏమండి, బలపం విరిగిపోయింది, ఏదైనా అపశకరం ఉందో? అమ్మేస్తావా శీలం? దత్తం వెరగొట్టేస్తాను ఈ ఒంటి మీద. రాయ్.